옛날에 동화 같은 마을이 있었어요. 마을 건너편에는 허허 벌판한 곳에 차가워도 너무 차가운 집 한 채가 있었지요. 이제야 좀 따뜻해졌어. 이곳은 바람이 많이 부니 괜찮겠어. 누군가 말했어요. 이곳에는 아무리 바람이 많이 불어도 꺼지지 않는 온몸에 불을 달고 다니는, 불을 너무나 싫어하고 있는 불도깨비가 살고 있었어요. 집이 없어 이곳저곳 옮겨다니다 발견한 집이었지요. 한편 동화 같은 마을에서는 시장에서 매일매일 맛있는 음식을 팔고 있었어요. 특히 불로 만드는 음식이 많아 불도깨비가 시장 근처에는 어진도 못하고 있었지요. 어느 날 불도깨비는 배가 너무 고파 참다 못해 시장 구경을 갔어요. 도깨비 방망이에 이상한 갈고리를 단 채 말이에요. 건너편 불도깨비가 왔어. 웬일이래? 마을 사람들이 수군대기 시작했어요. 거기 뭐 그거 좀 시켜봐. 아님 불을 좀 꺼봐. 내 몸도 뜨거운데 그 불을 보고 있자니 짜증난단 말이야. 불도깨비가 고구마 장사아줌마한테 말했어요. 고구마 장사아줌마는 불을 잠시 끄고 고구마를 접시에 담아 밀어내며 말했지요. 이봐 도깨비, 이거 가져가는 동안 바람이 식을 거야. 그냥 적당히 어서 가져가게나. 불도깨비는 신나서 준비해온 방망이 갈고리를 찍어 어깨 뒤로 메고 집으로 돌아왔어요. 고구마를 먹으려는 그때 이게 무슨 일이래요? 고구마가 전부 새까맣게 타버린 것이 아니겠어요? 어깨 뒤로 메고 온 동안 어깨에 붙어있던 불이 고구마를 다 태워먹었지 뭐예요? 이 짜증나. 이 불은 왜 자꾸 더 뜨겁고 조금이라도 꺼지지 않는 거야? 결국 이날도 도깨비는 굶었어요. 굶은 다음날에도 도깨비는 시장을 찾아왔어요. 이번에는 무슨 음식을 골라야 타지도 않고 굶지도 않을 수 있는 걸 먹을 수가 있으려나? 도깨비가 중얼거리고 있을 때 이 마을 최고 심술꾼 인간님이 나타나서 말했어요. 어이 불도깨비, 내가 먹을 것을 추천해줘도 괜찮겠나? 불도깨비는 심술꾼 영감님을 몰랐기 때문에 기뻐서 고개를 끄덕거렸어요. 좋아, 바로 전 앞에 기다랗게 생긴 막대 모양 있지? 그거 가져가게나. 아주 맛있는 과자라네. 손으로 한번 짚어보게나. 불도깨비는 심술꾼 영감의 말에 손으로 짚어보니 차가운 음식이 맞는 거예요. 처음으로 금 하나를 주고 몽땅 서서 집으로 걸어갔어요. 어디 이 맛있는 음식에 담긴 보따리를 풀어보자. 오늘은 배불리 먹을 수 있겠어. 그런데 또 이게 어찌 된 일인지 먹을 것은 없고 끈적거리는 빈 보따리뿐이었어요. 끈적거리는 음식은 바로 엿이었지요. 집에 오는 동안 도깨비 불에 다 녹아내려 없어졌던 거였어요. 이 못된 양반 같은 이라고 감히 날 속였겠다. 가만두지 않겠어. 도깨비는 시장으로 다시 가 사람들에게 물어서 심술꾼 영감님네 집을 찾아갔어요. 도깨비가 영감님 집 대문을 열려 하자 누군가 나왔어요. 온 몸을 벌벌 떨며 추워하는 소녀와 눈이 마주쳤지요. 바로 그때 소녀가 기뻐하면서 소리치며 도깨비에게 안기했어요. 불이다 불이야! 불이다 불이야! 놀란 도깨비가 뒤로 물러나며 말했어요. 너 뭐야? 이 불이 얼마나 뜨거운데 맨손으로 그렇게 달려들면 어떡해? 그러자 소녀가 울음을 터뜨리며 말했어요. 나 불 처음 본단 말이야. 너무 춥다고. 추워서 그랬다고. 뭐? 불 처음 봐? 어떻게 그럴 수가 있지? 몰라. 이 집에서 나만 추운 방에서 들고 일을 시킨다고. 소녀가 또다시 서럽게 울며 말하고 있을 때 도깨비 눈에 심술꾼 영감님이 마당으로 나오고 있는 걸 봤어요. 도깨비는 문을 활짝 열고 들어가 영감님을 보며 뭐라 화를 냈어요. 이 못된 영감, 감히 날 속였겠다. 도깨비가 방망이를 휘두르려 하자 영감님이 말했어요. 잠깐만. 전엔 내가 잘못했네. 내 사과의 의미로 우리 집에 있는 곡식을 나눠줄 터이니 잠시 안방으로 따라 들어오게나. 또 무슨 꿍꿍인지 의심의 눈초리를 하며 먹을 것을 준다는 말에 따라 들어갔지요. 잠깐만 기다리게나. 내 먹을 것들을 금방 챙겨오겠네. 아무리 기다려도 심술꾼 영감님은 나타나지 않았어요. 이 영감이 날 또 속였어? 도깨비가 화나서 일어나려는 순간 맛있는 음식이 담긴 접시가 보였어요. 아까 울던 소녀의 작은 손에 들려서 말이지요. 도깨비 아저씨, 이거 먹어. 배짱 마른 거 보니 많이 굶었구나. 영감님 오기 전에 얼른 먹어. 몰래 가져온 거라
들키면 놔뒀으니까 얼른 먹어. 뭐? 영감 집에 없어? 넌 이걸 어떻게 가져온 거니? 이 차가운 음수들 말이야. 영감, 아까 나갔어. 도깨비 아저씨 등 뒤에 있는 불을 비상통통으로 훔쳐서 지금 아저씨 있는 방 더 뜨겁게 하고 말이야. 이 음식은 내 방이 너무 추워서 다 식은 거라 내가 모아놓은 것들 중에 가져온 거야. 도깨비는 배가 고파 소녀가 준 접시에 담긴 주먹밥을 허겁지겁 먹었어요. 다 먹고 난 뒤 도깨비가 말했어요. 너 어디서 자니? 구경 좀 시켜줄래? 내 음식을 대접받았으니 불 좀 나눠주고 가마. 소녀가 살고 있는 초라한 집 불아궁이는 너무 깨끗했어요. 도깨비는 소녀가 자는 집 깨끗한 불아궁이에 불을 지펴주고 심술꾼 영감님 집을 나왔어요. 며칠 후 문득 소녀가 궁금해진 도깨비가 다시 심술꾼 영감님 집을 찾아왔지요. 그런데 소녀가 또 벌벌 떨며 추워하면서 앞마당을 쓸고 있는 걸 보고 말았어요. 심술꾼 영감님이 나간 틈을 타 도깨비가 소녀 앞에 나타나 말했어요. 너 왜 또 그렇게 추워하는 거야? 내가 좀 불러도 따뜻하지 않았던 거야? 소녀는 말했어요. 아니야, 잠깐 동안이지만 아저씨 불 덕분에 너무 따뜻했어. 영감님이 아저씨가 불 지펴주는 걸 다 보고 있었대. 그리고 바로 불을 꺼버렸어. 나한테 불을 줘서 고마웠어. 도깨비는 금방이라도 쓰러질 것 같이 아파 보이는 소녀를 보며 지켜줘야겠다는 생각이 들었어요. 자신의 불덩어리 같은 뜨거운 몸이 싫었던 도깨비가 누군가에게는 절실하게 필요하다는 걸 느꼈거든요. 꼬마야, 내가 너를 평생 지켜주마. 우리 가족이 되어보자꾸나. 그러자 소녀가 말했어요. 어떻게? 아저씨 불 또 낮추게? 그러다 들키면 영감님이 다시 불을 다 꺼버릴 거고 난 또 추워질 텐데. 나한테 좋은 생각이 있단다. 밤에는 너의 아궁에서 들어가 네가 잠에서 깰 때까지 불을 지펴주는 거지. 활활 타오르는 장자들처럼 말이야. 소녀도 도깨비의 좋은 생각에 웃으며 말했어요. 좋아. 그럼 난 불이 꺼진 아침이 되면 영감님 몰래 매일매일 아저씨한테 맛있는 음식을 가져다 줄게. 둘은 서로 이런 약속들을 꾸준히 지켜가며 진짜 가족이 되어 아주 행복하게 잘 살았답니다.